가자. 응, 우리 기다려. wil민이 가시다. 진짜 생각만 해도 창피하다. 아니 안 할 것 같아. 근데 이거 할 친구 댄스. 예. 미쳤다 이거. 엄청 운영 같다. 이제 별 보러 가요. 별 너무 많이 보여요 벌써. 이렇게 담요 깔아주셨어요. 지금 별 보고 있고 아직 달이 지려면 2시간 정도 남아가지고 조금은 기다리고 있는 중입니다. 이제 별 사진도 다 찍었고 별도 다 봤고 네, 다원이가 잘 고생해서 잘 찍어줬고요. 지금 4시 반이어가지고 30분 뒤에 낙타 타고 일출 장소 가가지고 일출 또 보고 이제 마지막으로 이제 다시 차 타고 핫산에 가서 이제 다시 마라케시로 돌아갈 것 같습니다. 이 사막의 모래 위에 누워가지고 이 하늘을 보면서 별을 보고 있다는 것 자체가 하고 있는데도 너무 비현실적이고 그냥 여기서 있었던 모든 일들이 다 너무 신기하게 기억이 될 것 같습니다. 마지막 낙타예요. 일출 보러 가는 중. 약간 벌써 조금 떴어요. 드디어 아침을 먹어요. 이거랑 이거. 아주 스타트가 좋군. 맛있어 보인다. 이거나? 이게 달 어? 것 같은데? 뭔가 아침이죠. 과일 주지 않을까? 여기다 과일 삼겹살 있다. 막 맛있다. 나쁘지 않다. 왜 떴어 있어? 오렌지. 이거 영상 살 수 있을지 모르겠어. 왜? 너무 깨져져요. 고칠해. 비슷해. 써야지. 비슷해. 평소랑 비슷하지 않아? 소리야. 머리까지 찌는 오히려 너무 각 잡고 뜨면 돼. 안 멋지면 슬프잖아. 깨지지한데 안 멋지면 당연한 거지. 맞네. 진짜 근살이다. 맞는 말이다. 여기서 정신까지 줘. 이거 맛있어요. 아니? 팬케이크인데? 의미가 있다. 많이 한국인한테 사랑받는 법을 아는데 사랑둥이시네. 그 사막 갔다 와서 호텔에서 씻게도 해주셨어요. 그 뜨거운 물도 엄청 콸콸콸 잘 나와요. 주민하니까 얼굴이 다 이상한데? 좋아요. 이제 마라케시 가는데 이거 사하라 모래도 받았어요. 예쁜 통에 담겨 있습니다. 한 4시간 반 운전해서 점심 먹으러 왔고요. 왔어요.
너무 가운데 힘들고. 자리에 앉았다고 말해줘. 저 가운데 자리에서 4시간 논스톱으로 앉아있어서 왜냐면 왠지도 말해줘. 맞아. 왜냐면 제가 여태 한 번도 가운데 안 앉았거든요. 하여튼 그래서 엉덩이가 아직도 아프다. 이 노래 내가 좋아서 그래. 여기서 나와. 너 따오 빨리. 그냥 멀미한 거 같은데. 내가 내 치고 올게. 쫄았다. 이게 이런 기분이야. 너 이거 느껴봐야 돼 한번. 야, 그래도 나 덕분에 재민이 영상 많이 건졌잖아. 누나도 이제 우리 덕분에 재밌는 영상 건질 거야. 내 덕분에. 빨리 해서 안 아파. 아, 근데 아플 수도 있어. 애기야. 여기 아니야, 여기? 내가 뒤에 보고 있어. 오. 괜찮지? 보지 말고 있어. 네, 안 아파. 반대쪽 반대쪽. 나한테 진짜 안 된다. 나 이쪽 봐 이쪽. 오, 아니야, 보지 마. 진짜 괜찮아. 따끔하고 괜찮아. 그래 맞아. 이거 오버하면 민망할 정도일 한 거야. 명씩 돌아가면서 하자. 우와. 잘안 넣어. 까맣네. 아 진짜. 됐어? 아니, 안 됐어. 진짜? 안 됐어. 그치? 한번 아니, 듣다가. 이거 피 한 번 더 모으자. 아니, 안 할게. 피만 한 번 더 모으자. Your first time in Marrakesh? Yes. So this is the door of the Jamal Fna Square. Ah. Remember here because if you want, 마라케시 시내에 왔습니다. 저희가 사막에서 며칠 고생해가지고 마라케시에서는 인당 5만 원 넘는 숙소 잡았거든요. is it down? I'll spin it. 이따 가서 보여드릴게요. 제머픈의 정장. 진짜 정신없다. Remember the 오 그래 이렇게 뚫려 있는 거 맞네. 여기 완전 선선하다. shower and 오. It's okay. 아니야? 오. huh? Without steam. Yeah, it's like a sauna but without steam. 건식 사우나. 방금 봐서 아시겠지만 3층짜리고 방도 뭐 다 6개였고 근데 그 모든 방이 샤워실, 화장실, 세면대 다 있었고 수영장 있고 테라스 있고 사우나 있고 그냥 뭐 모든 게 다 있다. 다만 비서님도 있다 방에. 뭐가 있다고? 그러니까 다들. 민트티 주셨어요. 이제 과일이랑 이것저것 저녁거리 사러 가는 길이에요. BTS라 그랬다고? 야 어떻게 춤한번 춰줘? 지금 현지인 친구가 같이 과일 사러 가지고 있어서 아마 현지 가격 잘 알 수 있을 것 같아요. 과일 가게는 여기가 좀 질 좋은 거 판대요. So you can see what you want and 망고? mango. 킬로당 30디람. 싸네. 3유로. 싸네. 일단 1kg? And then two orange. This one? Yeah. How much is it? 77. 75. 뭐하러 갈까? Can you give us at 70? How about 70? 70. We bought a lot. Yeah. 80. 네? 비싸잖아요. No. 80? 75. 그래 사실 그냥. 나 임마 필요하다. 우리 안 된다. 우리 안 된다. 2디람 가끔.
나이. 아침에 먹겠다. 아, 나이는 더 필요하다. 안 된다, 우리. So here they take just normal Right? because 아, 오케이. 아, 근데 이미 싸서. 게스트가 8유로잖아. 10,000원도 안 해. 그러네. 저렇게 많이 샀는데 8유로도 해? 인내 저거 무조건 그 가격이라고. 그러네. 싸긴 싸다. 아니, 갑자기 80 불러가지고. 네? 내 정지. 이제 역으로 당했다니까. 여기 59번이었나? 이 친구야. 59번이 친구야, 친구. 어. 근데 여기 봐. 이거 완전 맛있어요. 믹스 프루트인데 20디르함. 완전 맛있습니다. 많이 마신다. 방마다 에어컨도 있어요. 소리 올릴 사람. 치킨이 왔어요. 한국으로 한국 입치를 치킨. 한국으로 했다. 맞아. 진상의 젓가락 가져올래. 그냥 가져. 상한집이가 아닌데. 1,000원짜리 망고. 과연 맛있을 것인가? 그래 좀 얘기할 뻔했네. 5만 원이나 그런 거. 망고 맛있다. 먹어. 파인애플 먹어. 야 파인애플 다원이가 개 힘들게 자른 이 과도 그 잼 바르는 걸로 엄청. 아니, 이렇게 원래 서걱서걱한가? 생김새부터가. 원래 이렇게 서걱서걱한가? 파인애플이? 사과 먹을 때 소리나. 오늘은 마라케시에서의 둘째 날이고, 이제 젠마 무슨 멜프나 광장 가서 저희가 어제 과일 주스 사 먹었는데 진짜 엄청 맛있었고, 과일도 사왔는데 복숭아랑 진짜 그냥 물복 딱복 다 맛있었단 말이에요. 그래서 가서 과일 좀 사오고, 여기가 양갈비가 진짜 맛있대요. 그래서 양갈비도 사오고 그냥 이것저것 좀 사오려고 합니다. 그리고 수영도 할 거예요, 이따 숙소에서. 여기 지금 워터파크처럼 물도 자동으로 계속 갈리고 있는 거고, 이따가 버블도 킬 수 있고 밤엔 빛도 킬 수 있대요. 그리고 여기 호텔처럼 그냥 먹고 나면 알아서 치워주고 요리한 거 알아서 설거지 해주시고, 그리고 저기 그 뭐지? 침구도 다 다시 정리되는 거 봤어? 봤어. 그냥 갑자기 다들 호텔 마냥 이렇게 돼 있는 거임. 깜짝 놀랐잖아. 여기 강추 최고예요. 완전 덥습니다. 완전. 먼저 가서 과일 주스부터 한 입 하겠습니다. 이 59번 아저씨 거 음료수부터 먹을게요. 얼마인데 지금? 음료수 뭐 기담도 없는데? 기름? 40밖에 없지 않냐? 음료수 먹을 건 없어. 아 맞네. 나한테 얼마 한잔 해야 돼. 음료수 먹어야 되는데. 나한테 얼마 있어? 40기름? 40이야. 정도 다 해봤자. 5, 30, 70, 이게 어떻게 30이야? 10, 15잖아. 80이야 이게? 80.5. 다 80원짜리 먹을래, 있어? 80.5? 잘하면 될 수도. 우리 80밖에 없어요. 무슨 맛 있어? 20 먹어, 20 말고 다른 거 먹으면 또 다른 맛 물어보자. 그러자. 지금 20짜리 믹스 프루트 15로 깎았어요. 건대산 털어서 음료수부터 삽니다. 보면 안 돼? 아, 맛있다. 와, 개덥다. 아, 머리 까버릴까? 일단 이제 또 과일 사러 갑니다. 어제 그 260원 깎아주신 것으로.
I know. 바뀌었다 아저씨. 망고 1kg, 2kg? 2kg. 2kg, 3kg? soft. 2kg. How much? 20? 28? 어제 얼마? 어제 얼마였지? 어제 30이었는데? 어제 30이었는데? 풀었네? 개꿀이다. 오케이. 아까 그냥 뭐 샀네. 25로 해보자. 토탈하고. 아니 다 하고 진짜. 수치 몇 킬로 할래? 3kg. 4kg? 4kg 어때? 4kg 해서 점심 먹고 저녁 먹고 계속 먹자. 살 때 많이 먹어야지. 비엔나에서 먹는 그 심지어 맛있는 과일이잖아. 맛있는 과일 진짜 쉽지 않아. 비엔나에서 How much is it? 16? 16? 아 16? 어제 어제 했던 거 같아. 20원이었나? 그런가? 그런 거 같기도 하고. 20이랑 30이었는데 어제? 20, 30, 8인가 6이었어. 이거 따진 기분이 드는데 살짝. 토탈로 해가지고 살짝 합시다. Shrimp cutlet. Yeah, shrimp. No cutlet. 10이랑 램이라고 램. Lamb cutlet. 아까 먹은 지 30분도 안 됐는데 또 샀어요. 10디르함. 이제 숙소 가서 일단 수영부터 할게요. 빨리 수영부터 할게요, 진짜. 빨리 수영. 저 수영할게요. 와, 땀 시원해. 와. 아니, 시원한 정도가 아니라 못 들어가겠네. 뭘로 할까? 가위바위보? 네, 맞아. 반반으로 할까? 반반이 생각 보니까. 안 내려진 너 가위바위보. 나 이게 다 의심이 들어가. 가위바위보? 나 반반 할 걸. 가위바위보? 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 오케이. 가위바위보? 나이스. 더 들어가자. 여기 어깨까지 쭉 들어가야지. 들어가야지. 나이스. 마지막 한 번. 아니 지금 들어갈 때까지 했을 거잖아.
양파구이랑 KFC 먹을 것 같아요. 모로코에서 이제 비엔나 가는데 저희가 엄청 싼 비행기를 해가지고 영국 경유해가지고 비엔나 들어가거든요. 그래서 에든버러 공항 왔어요. 영어가 아주 반갑습니다. 저 에든버러도 진짜 오고 싶었거든요. 여기가 해리포터랑 또 깊은 연관이 있어서. 아무튼 여기 자가환생 해야 돼가지고 조금 긴장이 되는데 잘 해볼게요. 지금 일단 던지는구나. 그니까 체크인까지 마쳤고 6시 비행기인데 지금 3시여가지고 아침부터 굶어가지고 밥부터 먹어보려고 합니다. 에든버러 공항은 이렇게 자기가 자기 짐을 직접 체크인하고 직접 던져요. 이건 좀 신기. 난 치킨 티카 마살라. 이제 영국도 떠납니다. 이제 내일 독일어 시험이라서 가면은 공부 좀 해야 될 것 같아요. 벌써 우울해. 비엔나 공항 도착. 힘들었던 아프리카 여행이 끝이 났습니다. 매번 비엔나 공항 올 때마다 느끼는 건데 진짜 내 집 같은 편안함이 있어요. 이제 여기 그냥 너무 익숙해져 버렸어. 빨리 집 가서 쉴게요. 짠!